Hi friends, welcome to online patashala. Iroj manam oka cloze test chuddam. Already previous ga cloze test chusam kada. So inkoka cloze test anedi chuddam. So cloze test ante em ledhu, just oka paragraph istaru, dantlo blanks istaru. Aa blank lo suitable word manam select cheyalanamata. So directions vachetappadiki in the following passage some of the words have been left out. Read the passage carefully and choose the correct answer to each question out of the four alternatives and fill in the blanks. So idi direction. So manaku blanks icharu, kinda options anevi icharu. So evarani channel ni ippude visit chestunnatlayite channel ki subscribe cheskondi, alage pakkana unna bell icon okasa tap chesthe nenu video pettagane meeku notification anedi vastundi. Alage SSC CGL CHSL MTS exams ki use ayye క్లాసెస్ అనేవి అప్లోడ్ చేయడం జరుగుతుంది డైలీ. సో ఎవరైనా ఫాలో అవ్వకపోయినట్లయితే మీరు అవి కూడా ఫాలో అవ్వండి. సో డైలీ 2 క్లాసెస్ అప్లోడ్ చేయడం జరుగుతుంది. మీకు ఎలాంటి క్లాసెస్ కావాలనేది కూడా మీరు కింద కామెంట్ చేసి మీ సజెషన్స్ కూడా ఇవ్వచ్చు. సో వాటి బట్టి నెంబర్ ఆఫ్ క్వశ్చన్స్ అండ్ డిఫరెంట్ టైప్స్ ఆఫ్ క్వశ్చన్స్ అనేవి ఇవ్వడం జరుగుతుంది. ఓకేనా? సో లెట్స్ గెట్ స్టార్టెడ్. సో ఫస్ట్ పారాగ్రాఫ్ చదువుదాం. సో పారాగ్రాఫ్ ఏంటో మనకు తెలియాలి. A man stopped a flower shop at a flower shop to dash some flowers to be dashed to his mother who lived 200 miles dash. As he got out of his car, he noticed a young girl sitting on the curb sobbing. He asked her what was wrong and she dash. I wanted to buy a red rose for my mother. But I only have 75 cents and a rose costs $2. The man smiled and said, come dash in with me. I will dash you a rose. As they were dash, he offered the girl a ride home. She said, yes please, you can take me to my mother. She directed him to a cemetery. Dash, see. She placed the rose on a freshly dug grave. The man returned to the flower shop, cancelled the delivery order, dashed up a bouquet and dashed the 200 miles to his mother's house. So ikkada manaki ardham avutundi entante ee paragraph ni batti oka athanu vaalla mother ki bouquet pampinchal anukunnadu, oka flower shop ki velladu. So akkadiki even aa person vellakunda డైరెక్ట్ బొకేని పంపించాలి అని అనుకున్నాడు. ఆ పంపించుదామని ఫ్లవర్ షాప్కి వెళ్తే ఆ పక్కన ఒక చిన్న పాప కనపడింది. సో ఆమె దిగాలుగా కూర్చుని ఉండడం చూసి ఏమైందని అడిగాడు. సో ఆమె ఏమని చెప్పిందంటే, నా దగ్గర నేను ఒక రెడ్ రోజు కొనాలనుకుంటున్నాను మా మమ్మీ కోసం, మా మదర్ కోసం, కానీ నా దగ్గర 75 సెంట్సే ఉన్నాయి, కానీ ఒక రోజు కాస్ట్ వచ్చేటప్పటికి $2. అప్పుడు ఆ పర్సన్ ఏం చేశాడంటే, సరే నేనే కొంటాను నీకు అన్న తర్వాత ఏం చేశాడు, నేను ఇంటి దగ్గర డ్రాప్ చేస్తానని కూడా చెప్పాడు. అప్పుడు ఆ అమ్మాయి ఒప్పుకుంది. అయితే ఆ అమ్మాయి ఒక సెమిట్రీ అంటే శ్మశానం అంటారు కదా, సో అక్కడికి తీసుకెళ్ళింది. సో గ్రేవ్ యార్డ్ సిమెట్రీకి తీసుకెళ్ళింది. సో అక్కడ అప్పుడే తవ్వి ఉన్న సమాధి మీద రోజ్ అనేది ప్లేస్ చేసింది. అప్పుడు ఏం చేశాడు మ్యాన్, ఫస్ట్ డెలివరీ చేద్దాం అనుకున్నాడు, ఇక్కడ నుంచి పంపిద్దాం అనుకున్నాడు 200 మైల్స్ దూరం కాబట్టి అతని మదర్ హౌస్కి. తర్వాత ఆ డెలివరీ అనేది క్యాన్సిల్ చేసి డైరెక్ట్గా ఆయనే బొకే తీసుకుని 200 మైల్స్ డ్రైవ్ చేసుకుంటూ వెళ్ళి వాళ్ళ మదర్ హౌస్కి వెళ్ళి ఇచ్చొచ్చాడు. సో ఇది ఈ ప్యాసేజ్లో ఇచ్చిన విషయం. సో దీన్ని బట్టి మనకి ఒక ప్యాసేజ్ చదవగానే ఒక మీనింగ్ అనేది అర్థమైంది, దేని గురించి చెప్పారు అని అర్థమైంది. సో ఇప్పుడు బ్లాంక్స్ అనేది ఫిల్ చేద్దాం. A man stopped at a flower shop to dash some flowers to be dashed to his mother who lived 200 miles dash. So ikkada first sentence chuste ganaka oka man flower shop degra agadu den kosam to buy some flowers to be delivered to his mother who lived enta dooramlo undi 200 miles away. So manaki first question vachetappadiki who. A man stopped at a flower shop to order. Order చేస్తారు కదా, సో డెలివర్ చేయమని మనం ఫస్ట్ ఆర్డర్ అనేది ఇవ్వాలి కాబట్టి. సో టు ఆర్డర్ సమ్
సో ఆర్డర్ రిక్వెస్ట్ చేయట్లేదు, అతను మనీ పే చేస్తున్నాడు కాబట్టి రిక్వెస్టింగ్ అనేది ఉండదు. సో ఆర్డరింగ్ కానీ ఆర్డర్ కానీ, సో ఆర్డరింగ్ అనేది కంటిన్యూస్ టెన్స్లో లేదు, అతను వెళ్ళిందే ఆర్డర్ చేయడానికి. సో ఆర్డర్ ఈజ్ ద రైట్ ఆన్సర్. ఎ మ్యాన్ స్టాప్డ్ ఎట్ ఏ ఫ్లవర్ షాప్ టు ఆర్డర్ సమ్ ఫ్లవర్స్ టు బి డాష్ టు హిజ్ మదర్ హూ లివ్డ్ 200 miles. అతను వెళ్ళట్లేదు, వాళ్ళకి ఆర్డర్ ఇస్తే వాళ్ళు తీసుకెళ్ళి ఇస్తారు కాబట్టి టు బి పోస్టెడ్, గివెన్, టేకెన్, డెలివర్డ్. సో డెలివరీ ఇవ్వాలి, సో వీళ్ళు ఆర్డర్ చేస్తే వాళ్ళు వెళ్ళి డెలివరీ ఇస్తారు. సో పోస్టెడ్, గివెన్, టేకెన్ అయితే రాదు ఎందుకంటే ఇవ్వాలి కాబట్టి. సో టేకెన్ అయితే కాదు, గివెన్ కానీ డెలివర్డ్ కానీ అవ్వాలి. సో ఇక్కడ ఆర్డర్ ఒక బిజినెస్ డీల్ జరుగుతుంది, వాళ్ళు ఫ్రీగా ఏమీ ఇవ్వట్లేదు, మనీ తీసుకుని ఇస్తున్నారు కాబట్టి గివెన్ ఫ్రీగా ఇవ్వట్లేదు కాబట్టి గివెన్ అనేది రాదు. సో డెలివర్ చేస్తున్నారు. సో డెలివర్ అనేది చేస్తున్నారు కాబట్టి సో డెలివర్డ్ ఈజ్ ద కరెక్ట్ ఆన్సర్. సో ఆమె ఎక్కడుంది, 200 miles బియాండ్, బిట్వీన్, ఎవేయా, అక్రాసా. సో బిట్వీన్ అనేది రాదు, మధ్యలో ఉండట్లేదు, 200 miles దూరంలో ఉంది. సో బియాండ్ అంటే అంతకన్నా ఎక్కువ కాదు. సో అక్రాస్ కూడా రాదు. సో హూ ఈజ్ 200 miles ఎవే ఫ్రమ్, సో అక్కడి నుంచి 200 miles దూరంలో ఉంది. సో ఏ మ్యాన్ స్టాప్డ్ ఎట్ ఏ ఫ్లవర్ షాప్ టు ఆర్డర్ సమ్ ఫ్లవర్స్ టు బి డెలివర్డ్ టు హిజ్ మదర్ హూ లివ్డ్ 200 miles ఎవే. సో అందుకని వెళ్ళాడు. నెక్స్ట్, యాజ్ హీ గాట్ అవుట్ ఆఫ్ హిజ్ కార్ హీ నోటీస్డ్ ఏ యంగ్ గర్ల్ సిట్టింగ్ ఆన్ ద కర్బ్ సాబింగ్. సో పక్కన అతను కార్ దిగగానే అతను ఒక యంగ్ గర్ల్ని చూశాడు, ఆమె ఏడుస్తూను దిగాలుగా ఉంది. నెక్స్ట్, హీ ఆస్క్డ్ హర్ వాట్ వాజ్ రాంగ్ అండ్ షీ డాష్. సో అతను ఆమెను అడిగాడు. సో ఆమె ఏం చేస్తుంది, రిప్లై ఇస్తుంది, సమాధానం ఇస్తుంది. సో ఈయన క్వశ్చన్ వేశారు, సో ఆ పాప రిప్లై అనేది ఇస్తుంది కాబట్టి ఇంక్వైర్డ్ అంటే ఆమె క్వశ్చన్ అడగడం. సో ఇది కాదు, ఎక్స్క్లెయిమ్డ్ అంటే ఆశ్చర్యపడుతుంది. సో అది కూడా కాదు, ఆస్క్డ్ ఆమె ఏమి అడగట్లేదు, ఆమె సమాధానం చెప్పాలి ఎందుకంటే ఆమెను ఆల్రెడీ క్వశ్చన్ అనేది ఆ పర్సన్ వేశారు కాబట్టి. సో రిప్లైడ్ ఆమె సమాధానం చెప్పింది. సో రిప్లైడ్ ఈజ్ ద ఆన్సర్. సో హీ ఆస్క్డ్ హర్ వాట్ వాజ్ రాంగ్ అండ్ షీ రిప్లైడ్. ఆమె ఏమని సమాధానం చెప్పిందంటే, ఐ వాంటెడ్ టు బై ఎ రెడ్ రోజ్ ఫర్ మై మదర్ బట్ ఐ ఓన్లీ హ్యావ్ 75 cents అండ్ ఏ రోజ్ కాస్ట్ $2. సో అది ఆల్రెడీ చెప్పుకున్నాం కదా, 75 cents ఉంది కానీ ఒక రోజు వచ్చేటప్పటికి $2 కాస్ట్ అని అన్నారు. నెక్స్ట్, ద మ్యాన్ స్మైల్డ్ అండ్ సెడ్ కమ్ డాష్ ఇన్ విత్ మీ, ఐ విల్ డాష్ యూ ఏ రోజ్. సో నాతో పాటు రా, నేను నీకు ఒక రోజు కొంటాను. సో 5, 6 చూద్దాము. కమ్ ఆన్ నాతో పాటు రా, కమ్ ఆఫ్, కమ్ అవుట్ కూడా కాదు, అవుట్ ఆఫ్, అపాన్, అపాన్ అంటే మీద. సో అపాన్ రాదు. సో కమాన్ నాతో పాటు రా. సో మనం ఎవరితోనో చెప్పినప్పుడు కమాన్ అంటే నాతో పాటు రా అని. సో కమాన్ ఈజ్ ద రైట్ ఆన్సర్. నెక్స్ట్, ఐ విల్ బాట్. సో నేను కొంటాను ఫ్యూచర్ టెన్స్లో ఉంది. సో బాట్ అనేది పాస్ట్ టెన్స్లో ఉంది కాబట్టి రాదు. సో ఐ విల్ బయ్యింగ్, సో కంటిన్యూస్ టెన్స్లో కూడా కాదు. సో అక్కడ బ్రింగా బయ్యా, సో తీసుకొస్తాను అని అంటున్నాడా, కొని పెడతాను అంటున్నాడా? సో కొని పెడతాను అంటున్నాడు. సో బయ్యింగ్, బై ఈజ్ ద రైట్ ఆన్సర్. సో బ్రింగ్ అనేది రాదు, నేను తేవట్లేదు, కొంటాను అని అంటున్నాడు. సో కమ్ ఆన్ ఇన్ విత్ మీ, ఐ విల్ బై యూ ఏ రోజ్. యాజ్ దే వేర్ డాష్ హీ ఆఫర్డ్ ద గర్ల్ ఏ రైడ్ హోమ్. సో యాజ్ దే వర్ డాష్ హీ ఆఫర్డ్ ద గర్ల్ ఏ రైడ్. సో రమ్మన్నాడు, రోజ్ కొని పెట్టాడు, తర్వాత ఏం చేయాలనుకుంటున్నారు, ఎవరి దారిని వాళ్ళు వెళ్ళిపోవాలి కదా. సో యాజ్ దే వర్ డాష్, సో యాజ్ దే వర్ కమింగ్, సో వస్తున్నారా అక్కడ
వెళ్ళిపోయే సిచ్యుయేషన్, పని అంతా అయిపోయింది కాబట్టి వెళ్ళిపోయే సిచ్యుయేషన్. సో రిలాక్స్ అవుతున్నారా? సో కాదు. గోయింగ్, యాజ్ దేవర్ గోయింగ్, ఎక్కడికి వెళ్ళట్లేదు, ఒకరినొకరిని విడిచేసి వెళ్తున్నారు. సో లివింగ్ ఈజ్ ద రైట్ ఆన్సర్. యాజ్ దేవర్ లివింగ్, యాజ్ దేవర్ లివింగ్ హీ ఆఫర్ ద గర్ల్ ఎ రైడ్ హోమ్. షీ సెట్ ఎస్ ప్లీజ్ యూ కెన్ టేక్ మీ టు మై మదర్. షీ డైరెక్టెడ్ హిమ్ టు ఏ సెమెట్రీ. డాష్ షీ ప్లేస్ ద రోజ్ ఆన్ ఏ ఫ్రెష్లీ డగ్ గ్రేవ్. సో ఇక్కడ ఎయిత్ బ్లాంక్లో ఏమొస్తుంది, ఒక సిమెట్రీకి తీసుకెళ్ళింది, అక్కడ అప్పుడే తవ్విన ఒక సమాధి మీద, అప్పుడే ఫ్రెష్గా ఉన్న ఒక సమాధి మీద ఆమె ప్లేస్ చేసింది. సో ఎయిత్ బ్లాంక్లో ఏమొస్తుంది? యాజ్ దే వర్. సో ఇక్కడ వేర్ అంటే వాళ్ళ, వజ్కి ప్లూరల్ ఫామ్ అన్నమాట. సో వేర్, సో డబ్ల్యూహెచ్ఈఆర్ఈ వేర్ అనేది కరెక్ట్, ఎందుకంటే అక్కడ ఆ ప్లేస్లో అని చెప్తున్నాం కాబట్టి, ప్లేస్ గురించి చెప్తున్నాం కాబట్టి వేర్ అనేది రైట్ ఆన్సర్. సో వెర్, వేర్, వేర్ ఇవన్నీ రాంగ్ ఆన్సర్స్. వేర్ షీ ప్లేస్ ద రోజ్ ఆన్ ఏ ఫ్రెష్లీ డగ్ గ్రేవ్. ద మ్యాన్ రిటర్న్ టు ద ఫ్లవర్ షాప్, క్యాన్సిల్ ద డెలివరీ ఆర్డర్. సో ఇది చూసి అతను ఏమనుకున్నాడంటే, ఓకే ఈ పాప తీసుకెళ్ళి పెట్టాలనుకుంది, అంటే నేను ఇప్పుడు దూరంగా ఉన్నారు కాబట్టి డెలివర్ చేయాలి అని అనుకుంటున్నాను, పంపించాలని అనుకుంటున్నాను, నేను వెళ్ళి నా మదర్ని చూడాలని అనుకోవట్లేదు, నేను ఈ పాప పరిస్థితిలో ఉంటే నా పరిస్థితి ఏంటి అన్నది అతను ఆలోచించి ఏం చేశాడు, మళ్ళీ ఆ ఫ్లవర్ షాప్కి వచ్చేసి అతను డెలివరీ ఆర్డర్ ఇద్దామనుకున్నాడు కదా, సో దాన్ని క్యాన్సిల్ చేసేసి డాష్ అప్ ఏ బొకే అండ్ డాష్ ద 200 miles టు హిస్ మదర్స్ హౌస్. The man returned to the flower shop, cancelled the delivery order and picked up a bouquet and drove the 200 miles to his mother's house. So, he picked up a bouquet and drove to his mother's house. సో ఇది ఒక క్లాస్ టెస్ట్. హోప్ మీకు ఈ వీడియో నచ్చింది అనుకుంటున్నాను. నచ్చితే కనుక ఖచ్చితంగా లైక్ చేయండి, షేర్ చేయండి, అండ్ మీకు ఏమైనా డౌట్స్ ఉన్నా, సజెషన్స్ ఉన్నా కింద కామెంట్ చేయండి. సో థ్యాంక్ యూ ఫర్ వాచింగ్ ద వీడియో. హ్యావ్ ఎ నైస్ డే.